여자천. 여좌천. 차는 못 다니는데. 반가웠구만. 차 없는 거리래. 차 일로 다니고. 또 하나 먹고 가야지. 그래라. 지금 8시 반. 진해 도착 시간 8시. 9시에 도착 예정이라지 않았어? 일찍 왔어 내가. 그래서 뭐 주차는 편하게 했고. 1시간 못 돼서 왔어. 너무 많습니다. 응, 저기가 명소 중에 하나래. 여기 오는데 1시간 50분 정도 걸린 것 같아. 엄마도 저거 하나 해라. 너 좋은데 저거 하나 사자. 그 벚꽃 머리핀. 어저께는 양산 했잖아. 어제는 걔한테 꽃 따가서 용빈이한테 주더라. 근데 저쪽에 벚꽃 추천을 했었잖아. 진에서 저 거시기에서 진에서. 근데 이제 어저께는 이제 똑같은 걸 할 수는 없잖아. 똑같은 거서 벚꽃을 따서 이제 용빈이한테 줘. 지금부터 저거 이제 그것들을 갈 때마다 무엇을 짜서 해서 해야 돼. 그지? 요즘 사람들이 기다리라고 있거든. 한번 그렇게 해놨어. 엄매 사람이 벌써 많네. 저번 주가 제일 그거였겠다 여기. 그때 시작했고. 그러니까 그때 시작했을 때 제일 많이 폈을 것 같아. 지금은 초록잎이 좀 많이 보이네. 난 지킨다고 거기서 껍질 담고 거기서 서서 차자리 지켰지. 그쪽에서 오냐고 찾아. 그쪽으로 들어왔어. 이미 벚꽃이 많이 져버렸어. 저번 주였으면 진짜 예뻤을 것 같고 어제 비 와가지고 더 그러는 것 같아요. 준이도 서봐봐. 준아. 인기는 그래도 벚꽃이 좀 많이 펴있고 먹을 파는 가게 진짜 많네요. 기념품. 남자 국민들이 위해서 한다는 거냐? 사람이 어마어마하게 많아요. 9시도 안 됐는데.